กราบสวัสดีพ่อแม่พี่น้องทุกท่านที่กำลังรับชมอยู่ในขณะนี้นะครับ คุยแลข่าวทางช่องตามติดชีวิตอีสานโดยทิดแดงคนไข้เด้อ คลิปนี้สิพาพี่น้องมาตามต่อข้อมูลแนวทาง โค้งสุดท้ายเลขฝัน พี่น้องผมนะครับ พ่อต้อยสุรินทร์นะครับ ยายพรโนนดินแดงเนาะ คุณแม่มุกดาหาร พ่อต้อยสุรินทร์นี่เพิ่นว่าเจ้าที่บอกซื้อเอาโลดว่าซั่น พี่น้องผมนะครับ บ่ควรสิพลาดด้วยเหตุผลประการทั้งปวงเด้อ แค้นๆ สองหางนะครับ ยายพรนี่ก็คือกัน พ่อเพิ่นมาบอก ยายพรเพิ่นว่า พ่อ งวดหว่างหั้นมันบ่ออกเด้ ที่พ่อบอกมานะครับ พ่อเพิ่นว่ามันสิออกงวดนี้ล่ะลูก เพิ่นว่าจั่งซี้นะครับ พี่น้องครับ เป็นการทำนายตัวเลขเด้อนะครับ ทั้งข้อมูลภาพและข้อมูลเสียง ทายตัวเลขผลการออกรางวัลของสำนักงานสลากกินแบ่งรัฐบาล จัดทำขึ้นเพื่อความบันเทิงเท่านั้น ห้ามเล่นการพนันที่ผิดกฎหมาย เป็นความเชื่อส่วนบุคคล โปรดใช้วิจารณญาณในการรับชมรับฟัง ทิดแดงสิให้ฟังที่พ่อต้อยเพิ่นเอาเว้าความฝันสู่ฟังซะก่อนนะครับ ครับพ่อ เนี่ย พอเสียงเลขอยู่นี่ อันมีเจ้าที่เพิ่นมาให้พอเจ พ่อเสียงเลขแล้วมีเจ้าที่มาให้ ออกเพิ่นให้ให้หยังพ่อ เป็นผู้หญิง ผู้หญิงแล้วว่า เสียงอะไรมากมายแท้หรือเปล่า พอกำลังเสียง 15 นะ 14 15 กับ 04 นะ ก็บ่ฝันบ่หยัง พ่อก็เสียงซุมื้อซุมื้อนะ เสียงเพิ่นได้มาให้พ่อ เพิ่นให้ว่าจั่งใดพ่อ พ่อเสียงอะไรมากมายแท้เลขพ่อ ว่าจั่งใดเกาะ เสียงอะไรมากมายแท้ ว่าเสียงอะไรไปจังเลขหน่อย เสียงอิหยังกระดอกกระเดี้ยจั่งซั่นบ่ ใช่ เสียงอะไร เออ เสียงเพิ่นว่า เสียงอะไรก็ซื้อเลย ซื้อเอาเลย ไม่ต้องเสี่ยง เพิ่นว่าจังซี่ โอ้ ซื้อเลย ไม่ต้องเสี่ยงหรอกว่าติ เพราะว่าซื้อเลย ไม่ต้องเสี่ยง 56 กับ 59 ซื้อเลย เพิ่นบอกนี่จังซี่ ที่แจ้งเมื่อคืน ตัวใดก็พ่อ 56 กับ 59 เพิ่นบอกสองตัวนี่ให้ซื้อเอาเลย เพิ่นว่า ไม่ต้องเสี่ยง เพิ่นว่า ไม่ต้องเสี่ยงหรอก 56 กับ 59 ซื้อเอาเลย ว่าจังซั่นเนาะ แนวพอเห็นเลขที่เขาเลขที่มาแล้วนำกันกัน พอจัดมันออกอย่างเงี้ย พอเสี่ยงนะ เสี่ยง 14 ก็เสี่ยงมา เสี่ยงมาก็เสี่ยง 14 รู้ปะว่าเสี่ยงในมาบาดเจ็บนะ โอ้ เสี่ยงดูหลายเพิ่นก็เลยให้เนาะ เพิ่นว่าให้ คันแม่นนั้นก็หาเอาโลดเด้อ 56 กับ 59 ว่าติ เออ บ่ให้ซื้อโลดเพิ่นว่า บ่ต้องเสี่ยง 56 กับ 59 ซื้อโลดเพิ่นว่า อย่าสิมาเสี่ยงดูหลาย โอ้ ครับพ่อ พอขึ้นที่โดดเลย พอขึ้นโดด พอนั้นโชคเลย พอดีละ พอดีละ เดี๋ยวผมสิบอกพี่น้องเพิ่นฟังพ่อ เออ เอาไปโค้งสุดท้ายแล้วเด้อ จะแจ้งโค้งสุดท้ายแล้วเด้อ ครับ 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 แต่มันซื้อให้เขาก็ต้องซื้อเอาเงินแม่นๆ ถูกต้องแล้ว บ่บอกสองตัวนี่ ครับพ่อ ก็ทำนี่แล้วสิแจ้งเด้อ ขอบพระคุณครับพ่อครับ สวัสดีครับ ครับพี่น้องครับ พ่อต้อยเพิ่นเสี่ยงเลขดูหลาย เจ้าที่เลยให้ มันจะเสี่ยงอะไรมากมายแท้ว่าซั่นนะครับ เพิ่นก็สิใจฮ้ายของเพิ่นเนาะ เจ้าที่ก็ได้ เพิ่นว่าซื้อเอาโลด 56 กับ 59 เพิ่นว่าจังซี่เด้นะครับ อันนี้คือโค้งสุดท้ายเลขฝันของพ่อต้อยสุรินทร์เด้อนะครับ เจ้าที่ให้เพิ่นว่าบอกว่าให้ซื้อโลด 56 กับ 59 เพิ่นว่าจังซี่นะครับ มักนำเพิ่นก็จวดจัดเฝ้าเลาะหาลอตเตอรี่เด้อพี่น้องครับ เอาละกะถัดมานี่ คุณแม่มุกดาหารนะครับ เพิ่นแบ่งปันมา ฮัลโหลครับแม่ครับ จ้า ฮัลโหลจ้า ครับแม่ เออ อันทิดแดงเฮา ปู่เพิ่นมาเมื่อคืนนี่ โอ้ ครับ เออ แม่ถามเพิ่นนะ ถามว่าเลขมันคือไปออกเลขลาวเบิดเลยปู่ เออ อันเพิ่นให้นางเผิงนั่น อันของ อันมาแต่เหนือนั่น มันคือออกเบิดแล้ว เพิ่นก็เลยว่ามันไม่รู้แหละ เพิ่นว่า เอ้า มันสิออกตัวใด แม่ก็เลยว่าเฮ็ดให้เบิ่งแหน่กว่า เพิ่นก็เลยยิ้มใส่แม่อยู่นะ ยิ้มมันเพิ่นว่า อันพื้นดินของมนุษย์นั่น เขียนเอาไว้เลย ลาวว่าจั่งซี้นะ ครับ เอ้า พื้นดินของมนุษย์ พื้นดินนี่ได้อีกปู่ ของมนุษย์น่ะ ของเมืองมนุษย์น่ะ มันเป็นพื้นดิน ลาวว่านะ แต่ว่ามันสิเป็นใต้ดินเนาะ สิแม่นจังซั่นตั๊วแม่ เออ มันสิเป็นจังซั่นบ่จักเนาะ ลาวว่า เลขมันมีหลายรางวัล มีหน้ามีหลัง เพิ่นว่า เอ้า ลูกก็ซื้อเบิดหลายแหละ สิเฮ็ดได้อีกเดี๋ยวนี้นั่น เพิ่นก็เลยว่าปู่มาให้พื้นดิน ลาวเว้าจังซี่นะ เออ อย่าว่าไปออกลาวอีกได้ แม่ก็เลยเว้านำพญาครุฑจังซี่แหละ ครับ บัดนี้เพิ่นน่ะบินให้แม่เบิ่ง บินให้แม่เบิ่ง เอ้า พญาครุฑคือบินดูแท้ แม่ก็เลยว่า มันบินน่ะ มันเป็นสัตว์ใหญ่ มันเป็นสัตว์อะไร ลาวว่า เออ แม่ก็เลยว่า มีแต่นกอินทรีนั่นแหละ แม่ก็เลยว่าจังซี่นะ คันมันเป็นนก แม่ก็เลยว่านะ เพิ่นก็เลยว่า ก็งั้นแหละ เพิ่นว่า ครับ เอา เลขนกอินทรีมันก็มี 4080 แม่ก็เลยเว้านำเพิ่นในนี้นะ ครับ เพิ่นก็เลยว่า มันไม่มี 4 หรอกงวดนี้น่ะ โอ้ ตัวนี้น่ะ มันไม่ออก มันออกยากจริงๆ ลาวว่า เออ 40 เนี่ย อันบัตโต 40 น่ะ มันไม่ออก ลาวว่าจังซี่นะ เพิ่นสิบังแม่บ่ หรือแนวใด เฮาก็ซื้อในนาม ลงในนามเพิ่นดูติแดง ซื้อในนามเพิ่นมีสองหางนี่บ่แม่ มีสองหางน่ะ มีแต่อัน 4080 อันนี้นามนกอินทรีเนาะ เออ มันเป็นนามนกอินทรี แล้วพอลาวเป็นพญาครุฑมาแล้ว ลาวว่ามันเป็นสัตว์อะไรบินสูงๆ นั่นนะว่านะ ครับ ไอ้แม่ก็ได้ตอบเพิ่นนะ มีแต่นกอินทรีนั่นแหละปู่ มันก็งั้นแหละ แต่ 40 นั่นมันไม่ออก ลาวว่าจังซี่นะ มันสิออกตัวใด แม่ก็เลยว่า มันมีกี่คู่เลย เพิ่นก็เลยบอกนำแม่อยู่นี่นะ เออ บัดนี้ มันก็เหลือ มันก็มีสองคู่ มันก็สิออก 80 นั่นแหล้ว แม่ก็เลยเว้านำเพิ่น เพิ่นก็เลยว่า ก็งั้นแหละ มันเป็นพื้นดิน ลาวว่า เออ แล้วเฮาลงเบิ่งเนาะ ลงทั้งสองคู่เบิดนามเพิ่นนี่แหล้วแม่เนาะ เออ สองคู่เบิดนามเพิ่น แต่ว่าซุมเฮาลงไว้แต่ซุมนั้นก็ เฮาก็ผู้ซื้อก็ซื้อไปนำแล้ว ก็อย่า เฮาก็ถิ่มไปเนาะ ครับ อันนี้บัดสิเมือแล้ว ลาวว่า กลับด้วยนะ ลาวว่า เออ เอา บ่ให้สามโตบ่ปู่ มันอยู่พื้นดินนะ ว่าหรือว่ามันสิเป็นเลขล่างซั่นบ่ เพิ่นจะว่าจังซั่นติ เออ แล้วลาวว่ามันอยู่พื้นดิน ไม่มีสามตัว มีแค่นี้แหละ ลาวก็ได้บอกแนวนี้นะ ครับ บัดนี้แม่ก็ได้มาเสี่ยงเบิ่ง เหมือนมาเสี่ยงเบิ่ง เสี่ยง เอ้า คันสิมา 4 ก็ให้เห็นแม่ญิงตีกัน แม่ว่า ถ้าสิมา 8 ก็ให้ฝันเห็นพระว่า เออ แม่มานอนเมื่อคืนฝันว่าพระธุดงค์น่ะ แม่ไปเฮือนแจกข้าวหลานชายเนาะ ดึกมาแม่ก็เลยไปกราบบ่อนนอน แม่ก็เลยเข้าไปนอน ฝันว่าพระธุดงค์นั่นเดินเป็นสายไปตามทางอะนะ โอ้ ตอนพระธุดงค์นั่นก็เป็นผู้เฒ่า เป็นรุ่น 70 ขึ้นไปพุ้นแหละ มีแต่พระผู้เฒ่าติแม่ เออ มีแต่พระผู้เฒ่า เด็กๆ เนี่ย เณรน้อย เณรหยังบ่มี โอ้ เพิ่นน่ะไป เพิ่นก็บ่ได้ถือหยัง ว่าย่างไปแต่โตซุมเพิ่นหั้น ย่างเป็นแถวไป บัดนี้ย่างมาฮอดมาใกล้ๆ แม่น่ะ องค์หนึ่ง เพิ่นก็เลยว่าองค์ปู่องค์หนึ่งน่ะ พระธุดงค์ก็บ่มีผม ลาวเว้าแนวนี้นะ เอา ก็แม่นอยู่ แต่เก่าพระธุดงค์ก็ผมก็ยังมีอยู่เด้เนาะ แม่ก็ได้ตอบเพิ่น พระธุดงค์รุ่นนี้ไม่มีผม มันเป็นหัวโล้นขาวคือแถใหม่ๆ นั่นนะ ครับ แม่ก็ว่ามันเข้า 80 โลดแล้วเลขนั่น เห็นภาพเนาะ พื้นดินของลาวเนี่ยนี่ 80 นั่นสีแดง ครับแม่ แต่บ่ใส่สามโต เพราะว่าลาวว่าพื้นดินข่อยย้านเป็นล่าง สามโตแม่บ่ตั้งดอก ครับ เอาแข็งๆ ของเพิ่นโลดน่ะ 80 น่ะ 40 รองไว้ ครับ เป็นโค้งสุดท้ายอยู่บ่แม่นี่ อันของปู่ อันพญาครุฑเพิ่นมานั่น เพิ่นก็สิโค้งสุดท้ายแหละ เพิ่นมาคืนวานนี่ โอ้ อันนี้ของปู่พญาครุฑเนาะนี่เนาะ เออ พญาครุฑที่เพิ่นบอกเฮา อันเป็นเลขเผิ้งน่ะ มันออกลาวเบิดทั้งสองมื้อนะ ครับ มื้อแรกมันออก 056 มื้อสองมามันมาออก 16 เลขหกโตนี่ ครับ อันนี้แม่ก็เลยถามเพิ่นอีกเนาะ เพิ่นก็เลยว่ามันมีหลายรางวัล เพิ่นว่า แต่แม่ก็ซื้อไว้เบิดนั่นล่ะ อันเพิ่นสิออกหยังก็ออก บัดนี้ลาวว่า อันตัวนี้น่ะเป็นพื้นดิน ลาวว่า พื้นดินของเมืองมนุษย์ ลาวเว้าแนวนี้นะ ขอบคุณครับแม่ครับ สวัสดีครับ จ้า ติจ้า ครับพี่น้องครับ คุณแม่มุกดาหารนะครับ เลขโค้งสุดท้ายของ ปู่พญาครุฑนะครับ เลขนามนกอินทรี 40 กับ 80 เด้อนะครับ แม่เพิ่นเน้น 80 ส่วนว่า 40 ก็เป็นชุดรองชุดกันไปนะครับ 40 กับ 80 พี่น้องผม แม่เพิ่นเสี่ยงเด้ เพิ่นว่าคันมื้อนั้นก็ให้ฝันเห็นพระ คันมันสิแปดสิมาว่าซั่น เพิ่นก็ฝันเห็นพระธุดงค์ พระธุดงค์นี่มีตั้งแต่รุ่น 70 80 ขึ้นพุ้น มีแต่รุ่นพระผู้เฒ่าจังซี้แหม แม่เพิ่นเลยมั่นใจ 80 เด้อนะครับ มักนำเพิ่นก็จั่งจวดจาดนำเพิ่นคือว่านั่นล่ะนะครับ อันนี้เป็นโค้งสุดท้ายเลขปู่พญาครุฑของคุณแม่มุกดาหาร บาดทีนี้สิพาพี่น้องมาฟังนะครับ เลขฝันของยายพรนะครับ พี่น้องครับ ยายพรโนนดินแดงเด้อ เพิ่นฝัน ฝันเมื่อคืนนี้น่ะ ฝันตอนตี 4:20 ทีนี้ ฝันว่าพ่อน่ะ แกมา ครับ แกว่าแกถูกลอตเตอรี่ แกเอาเงินมาให้น่ะ 902 บาทพี่แดง 902 บาท จ้ะ ทีนี้ก็เลยถามแกว่า พ่อ งวดก่อนมันไม่มา งวดนี้มันจะมา มาลูก มาตัวนี้แหละ มาแน่นอน มา หนูต้องซื้อให้ได้นะ ซื้อให้ได้ แกว่าอย่างนี้นะพี่แดง แต่ว่าแกไม่บอกว่าออกรางวัลอะไรนะ แต่มาแน่นอน แกว่าอย่างนี้ โอ้โห ครับ เลขท้าย 902 นี่นะ 902 ครับ ตัดออกก็ 0220 นั่นแหละ แดงเนาะ คิดว่าจะไม่ฝันถึงแก ทีนี้มันเป็นวันพระด้วยนะพี่แดง โอ้ เป็นวันพระด้วย ขอบคุณมากนะคะพี่แดง ครับ สวัสดีครับ สวัสดีค่ะ ครับพี่น้องครับ พอดีว่าทิดแดงก็ตัดเนาะนะครับ ตัดเอาเฉพาะบางช่วงบางตอนของการสนทนานะครับ เพิ่นฝันเห็นพ่อเพิ่น 902 นะครับ แล้วก็เลขล่างนี่ 15 ว่าซั่นนะครับ พอดีว่าท่อนที่เพิ่นว่า 15 ทิดแดงตัดออกนะครับ มันสิยาวโพดซั่นเด้ 902 กับ 15 เด้อ อันนี้เป็นเลขฝันนะครับ ที่ยายพรโนนดินแดงนี่เพิ่นฝันว่าพ่อเพิ่นบอกนะครับ แล้วก็ถัดมานี่เป็นเลขหลานน้อยนะครับ พี่น้องครับ นอนยัง อ๋อ ยังครับ เอาเลขไอ้นายเด้อ มันนั่งพูดเองมันเด้อ 05 อ๋อ เลขหลานน้อย 05 เนาะ จ้ะ นั่ง เอ๊ะ นั่งคอยฟัง มันพูดอะไร มันว่าอะไรเนาะ 05 ย่า 05 ย่า ว่าอย่างนี้พี่แดง เลขหลานน้อยบอก 05 นะครับ พี่น้องครับ หลานของยายพรโนนดินแดงเนาะนะครับ 05 เด้อพี่น้อง คันมักนำเพิ่นกะกลับ 50 นำแน่นะครับ คันขึ้นมักก็ได้เนาะ ทั้งข้อมูลภาพและข้อมูลเสียง ย้ำว่าเป็นการทำนายตัวเลขนะครับ ทายตัวเลขผลการออกรางวัลของสำนักงานสลากกินแบ่งรัฐบาล จะทำขึ้นเพื่อความบันเทิงเท่านั้น ห้ามเล่นการพนันที่ผิดกฎหมาย เป็นความเชื่อส่วนบุคคล โปรดใช้วิจารณญาณในการรับชมรับฟัง กราบขอบพระคุณพี่น้องทุกท่านอยู่เป็นหมู่ให้กำลังใจซึ่งกันและกัน พ้อกันใหม่คลิปหน้า พี่น้องผม สวัสดีครับ